మంచిర్యాల జిల్లా చెన్నూరు మండలం కత్తెరశాల వాగులో అక్రమ ఇసుక తవ్వకాలు జరుగుతున్నాయన్న సమాచారంతో మైనింగ్ అధికారులు దాడులు నిర్వహించారు. సమాచారం అందుకున్న అధికారులు సంఘటన స్థలానికి చేరుకొని తనిఖీలు చేపట్టారు. ఈ తనిఖీల్లో అక్రమ ఇసుక తవ్వకాలకు వినియోగిస్తున్న ఒక జేసీబీ, 2 ట్రాక్టర్లను అధికారులు అదుపులోకి తీసుకున్నారు. పట్టుబడ్డ వాహనాలను సీజ్ చేసి తదుపరి చర్యల నిమిత్తం పోలీస్ స్టేషన్ కు తరలించారు. అక్రమ ఇసుక తవ్వకాలు తరలింపునకు పాల్పడిన పలువురిపై కేసులు నమోదు చేసినట్లు మైనింగ్ అధికారులు తెలిపారు. ప్రభుత్వ నిబంధనలకు విరుద్ధంగా ఇసుక తవ్వకాలు రవాణాకు పాల్పడితే కఠిన చర్యలు తప్పవని అధికారులు హెచ్చరించారు. కత్తెరశాల వాగులో అక్రమ ఇసుక తవ్వకాలపై నిఘా కొనసాగిస్తామని, అనుమతులు లేకుండా ఇసుక తవ్వకాలు చేపట్టే వారిపై చట్టపరమైన చర్యలు తీసుకుంటామని అధికారులు స్పష్టం చేశారు.